아, 예. 에? 에? 아, 예. 에? 뭐야? 행백군 경주 첼시 중률 공파 39대손. 경주 첼시 중률 공파 35대손. 이거 아버지, 그 우리 형님의 할아버지의 구촌 동생의 손자가 바로 이 현신기라. 실례지만 어디 최십니까? 경주 최고입니다. 방금 충렬 공부가요. 이놈의 자식, 이놈의 자식! 누구의 마당대 수사 안 해본 줄 알아? 이 우주의 기운이 우리 둘을 감싸고 있다 아이가. 니콩 내콩 가족 아이가. 최익현 씨는 내 집안 사람이라. 니콩 내콩 가족 아이가. 그렇습니까? 예. 그 말하면 이번 원신 새끼들 다 뒤졌으면 좋겠습니다. 아, 애국이 뭘 겁니까? 예? 예? 하지만 마시던 와다시와 최익현 됐어요. 지금 말장난 하냐? 어? 사람만큼 간사한 동물이 있지. 너희 서장 남천동 살지? 예? 살아있네. 예? 내가 임마 너희 서장이랑 어저께도 왜 같이 밥 먹고 왜 싸우려고 같이 가고 왜 같이 밥 먹고 왜 싸우려고 같이 가고 왜 다 했어. 압니다. 행배 지시만 지시고 내 지시는 지시도 아이가. 예? 대표님은 대표님을 뭐라고 생각하신대? 행배는 내 미치지. 행배 지시만 지시고 내 지시는 지시도 아이가. 예? 대원님 안 되겠다. 요즘 맞지? 좋았대. 겨울 보이지 겨울. 아, 예. 저때 인구 시작한다 할게요. 아, 예. 예? 뭐야? 근데 행배씨 경주 첼시 중률 공파 39대손. 경주 첼시 중률 공파 35대손. 대원님 그게 아니라 이 명분이 없다 아닙니까? 절부터 해야 될 거 아이가. 뭔데?